މިހާރު މިހިރީ ހަމަ އެންމެ މޮޅު ރިހާކުރަށް ވެފަ އިނގޭ. ހަލޯ. ކޮބާ ކިހިނެއް؟ ރަނގަޅު. ކިހިނެއްތޯ ވިޔަފާރި؟ ވިޔަފާރި ބަރާބަރު. އަނުމާން. ރަނގަޅު ދޯ ބަލާލާފަ އިނގޭ ރަނގަޅުކަން ވެއްޖެ. ތަރައްގީ ވޭ އެބަ. އޭ، ކިހިނެއް މިރުސް ގަތީ؟ މިރުސް ތިނެތި. އަންނަ. އޭ، ރިހާކުރު ދީފާނެ ވަރަށް އަގު. ކިތަންމެ އަގަކުން ދިނަސް ނުވިއްކޭނެ ތި އެއްޗިއްސެއް. ކުޑަވަރަށް މައްސަލަ އޮތީ ރިހާކުރު ގަނެގެން. ކުރީ ފަހަރާ މިފަހަރާ މުޅިން ތަފާތުވާނެ މީ ހަމަ ސީދާ އޮޑިން ބާލައިގެން ގެނައި ގޮތެއް. ކުރީގަ ކަލޭ ވިއްކި ރިހާކުރު ގޮސް އޮތީ ހުސް ފޫ. އެއްބަސްތާ ދެބަސްތާ ތިންބަސްތާ ފުން އަޅާޔާ ވިއްކާލީ. ދެން މަސްތައް ވެސް އޮތީ ކާން ނުކެރޭ ހަރުކަމު. ނުވިކިފަ އެރީ. ކަމަކުނުދާނެ. އެހެން ތާކަށް ވިއްކާލާ މިފަހަރު. އެއްގޮތެއް ނެތް ވާކަރެއް މިފަހަރަކު. ކުރީ ފަހަރު ތި އެއްޗެއް ގަނެގެން ތާރި މުޅި. އެތައް ބައިވަރު ރިހާކުރެއް އެރި. 40 އަޑުބައެއްތޯ އެއްޗެއް ވިއްކާ ކަލޭ ދީ. އަހަރުން އެކަނިތަ ގަޑުބަޑު ކުރަނީ؟ އެމީ ވެސް ގަޑުބަޑު ކުރޭނު.